全ての現象には必ず理由がある。このように一番反対側の鉄球だけがぶつけた球と同じ速度で転がるネオジウム磁石という強力な永久磁石を加えてみる。この磁石の力を極限まで高めることができたとしたら一体どうなるか。この小さな鉄球がライフルの弾丸になる。超電導電磁石の強力な磁力を利用して今からそれを実証しよう。おそらく犯人はこれと似たような装置を使って海上に浮かぶクルーザーを狙い撃ちしたんだ。脅迫文の差出人も梅屋敷。それは君たち警察が調べることだ。先生の興味はなぜこの現象が起きたか、それだけでしょ。分かってるなら今すぐにでも捜査に戻ったら分かればよろしい。6년 전 결혼 2년 만에 이혼한 남자입니다. どうして？だってその気になりゃ別れた女房の居場所ぐらいもう一度やり直さないか。安子、ホステスやっていくら貯めたんだ。あんたには関係ない。もう私たちに付きまとわないで。帰るよ。ちょっと何するのよ。またな、美里。あんたの娘じゃないでしょ。あと3年もしたらキャバクラで稼いでもらわないとな。お前は一生俺から逃げられないんだよ。 지긋지긋한 이 거머리 같은 남자에게 딸 미사토가 인생을 걸고 덤벼듭니다. 이제 겨우 안정적인 삶을 찾은 야스코는 믿을 수 없는 현실에서 딸의 안위에만 집중했을 뿐입니다. どうしよう。隣の石神です。 이시가미는 노숙자들이 즐비한 강변 다리를 지나 야스코의 도시락 가게까지가 출근 루틴인 옆집 남자입니다. おはようございます。おまかせ弁当。はい、お任せ入ります。いつもありがとうございます。寒いね。いらっしゃいませ。いってらっしゃい。 범상치 않았던 오늘. すいません、ゴキブリが。それで娘と二人で大騒ぎしちゃって。殺したんですか？え？ゴキブリ。はい。ゴキブリじゃないんでしょう。 당혹스러움만 남아버린 이 공간에 초대받지 않은 인물이 스스로 입장합니다. 끔찍한 시신유기로 매스컴의 집중포화를 받게 된 이 사건은 반드시 범인을 검거해야 할 사안으로 떠올랐습니다. 第一発見者は少年野球の子供たちです。あれが関係してるかもまだ。盗難自転車と思われます。あれは衣服が燃やされていたんです。 하지만 시체만 남아버린 현장. 指紋が焼かれてんのか。顔も鈍器のようなもので潰されています。これじゃあ歯の治療痕も照合できないな。時間かかりますね。富樫真二39歳無職。死亡推定時刻は12月2日の午後6時から10時の間。被害者は事件発生直前の12月1日から大田区蒲田の旅館大木屋に泊まっており、鍵を持ったまま行方不明となっていたため盗難届が出されていました。また指紋も現場に乗り捨てられていた自転車に付着していたものと一致しています。顔を潰されてた割には随分早く身元が分かったな。死因は頸部を当てたことによる生活反応なし。遺体の頸部にはねじれのある布状のひも跡がはっきりと残っています。6年前、錦糸町のホステスと結婚、その後2年で離別しています。別れた妻の氏名、花岡靖子35歳。同人には中学生になる娘がいますが、被害者との血縁関係はありません。 가장 강력한 용의자로 야스코가 지목되었습니다. 2日の夜はどちらに？ 2日は映画に行きました。仕事が終わって娘と待ち合わせして。こたつはねじれコードじゃありませんでしたね。2日のアリバイもありましたし。できすぎだな。映画見てラーメン食ってカラオケ。平日の夜にだぞ。確かに。この人をご存知ありませんか？知らない顔です。石神さん。珍しいお名前ですね。 죄를 지은 두 사람은 이미 심리적 감옥에 갇혀 있습니다. 怖がる必要はありません。想定内です。聞かれたことに機械的に答えればいいんです。 도청위원부터 알리바이까지 모든 상황을 예측하고 통제하는 이시가미. 本当に大丈夫なんでしょうか。私の論理的思考に任せてください。論理的思考とは何か。
論理的に思考するためには言うまでもなく冷静な分析が必要だ。思いつきや勘だけで答えを出そうとするのは間違いの始まりだ。だってよ 일반적인 상식 너머의 현상들을 과학적으로 증명하여 경찰 수사에 도움을 주는 물리학자 유카와 교수입니다. 수사가 막힌 전담팀의 도움 요청에 알리바이와 과학은 상관이 없다고 거절하지만 しかもその容疑者すごい美人なんだよ。コーヒーでも入れよう。その儚げで色っぽい美人が映画を見ていたことを証明できるものだ。例えばチケットの半券なんてあれば助かる。 무심하게 티켓을 찾는 듯한 타이밍에 팜플렛에 끼워둔 티켓을 경찰이 먼저 발견하는 것까지 이시가미의 예측과 지시사항이었습니다. もし刑事が来た時のことを考えてパンフレットに挟んでいたとしたら相当な強敵だ。実に面白い。 적당한 흥미로움에서 발을 빼려던 순간 유카 교수를 자극시키는 이름이 등장합니다. その容疑者の隣にうちの OB が住んでたんだよ。石上って言ったら石上哲也。知ってるんですか？天才なんて言葉をうかつには使いたくないが本物の天才と言えるのは石上だけだ。 하지만 관심 없는 아이들의 수학 선생님이 현실인 지금 私の指示に従っていれば心配ありません。 이시가미에게는 마음에 두었던 야스코의 지원자로서 강력한 유대감을 형성했다는 현실에 집중하고 있을 뿐입니다. ありがとうございます。本当に 대학 시절 유일하게 실력을 인정했던 친구의 근황이 완벽한 알리바이에 개입되었을 것이라고 직감한 유카와는 겸사겸사 이시가미를 찾아갑니다. 반가움과 긴장감이 팽팽하게 당겨오는 두 사람. 17年ぶりだな。君は大学に残って研究者になると思っていた。そのつもりだったよ。でも親が寝たきりになってね、大学院に残るわけにはいかなくなったんだ。 서로의 근황을 나누지만 이시가미는 조금 불안합니다. お隣さん殺人事件の容疑者だって付き合いはあるの？挨拶程度さ。毎朝お隣さんがやってる店で弁当を買うんで。なかなか興味深い通勤コースだ。彼らは時計のように正確に生きている。人間は時計から解放されるとかえって規則正しい生活になる。君はいつまでも若々しいな。羨ましいよ。 유카는 예전과는 조금 달라진 이시가미가 변수로 느껴집니다. 被害者の遺体はどこにあったんだ？急に事件に興味を持ったの？なぜ自転車に乗ってきたと？被害者の指紋が残ってたからです。遺体の指まで焼いた犯人が指紋を拭き忘れるのは変だ。犯人は被害者の指紋をわざと自転車に残したんじゃないのか？どうしてわざわざそんな自転車を選んだんだ？わざと新品を狙ったの？何のために？自転車の持ち主にどうしても盗難届を出してほしかった。そうすれば犯人にとって何か都合のいいことが起きるからだ。 야스코와 이시가미의 모습을 직접 보고 싶었던 유카와는 いらっしゃいませ。こんにちは。 도시락 추천을 부탁합니다. 남자 손님에게 유독 민감하게 반응하는 이시가미의 표정에서 자신의 가설이 검증 단계로 넘어가고 있음을 느낍니다. 石上、誰にも解けない問題を作るのとその問題を解くのとではどちらが難しいか。考えておこう。湯川はとても頭のいい男です。彼には気をつけてください。わかりました。今日僕たちがいる時に入ってきたお客さんは昔ちょっとお世話になってあの人が何か。いえ、別に。 이시가미의 묘한 관심에 야스코는 심리적인 압박감이 느껴지기 시작합니다. 僕は個人的興味で動いてるんだ。警察に協力するためじゃない。こっちだって情報提供して悪いるの。が帰ってくれ。警察の捜査には協力しないって。そりゃ個人的興味も湧くわよ。え？美人だもん。きっとたくさんいるわよ。彼女目当てでお弁当屋の常連になってる人。 야스코에게 이성적인 호감을 가지고 있던 이시가미가 범행에 가담했을 것이라고 판단한 경찰과는 달리 いや、石上は殺害に直接関わっていない。殺人によって苦痛から逃れようとするのは合理的ではない。石上はそんな愚かなことはしない。花岡靖子のアリバイを作り指示を与える。どのタイミングで証拠を出すのか。刑事の質問にどのように答えればいいか。富樫慎二の指紋をわざと自転車に残したのも衣類を全部焼かなかったこともだ。考えすぎですよ。どんな犯人だってミスはします。あいつはそんなミスはしない。内海です。新しい証言が取れた。花岡美里が
映画館で同級生と会ったことも。 검증 단계에서 변수가 발생했습니다. 花岡親子は間違いなく日比谷にいたんです。富樫慎二が殺害された時間に。まさかありえない。 완벽한 알리바이에 막힌 수사본부는 피해자의 도박빚과 연결된 조직범죄로 수사 방향을 변경하지만 우츠미의 감각은 이시가미에게 향할 뿐입니다. 石上先生の作る問題は難しそうですね。難しくはありません。単純な引っ掛け問題ばかりですよ。 사건이 일어났던 이 일과 다음 날까지 연속으로 오전 근무 휴가를 냈던 이시가미에게 압박 질문을 던져보지만 翌朝起きたら体調が悪かっただけです。 소득 없는 시간이 되어버립니다. 그런데 최근 야스코에게 관심을 보이는 남자가 자꾸만 거슬리는 이시가미는 급기야 미행을 하기 시작하고 私があなたのためにどんなことをしたと思っているのだ。これがうちのポストに入ってた。花岡靖子に近づくな。彼女を幸せにできるのはお前のような男ではない。そんなことしてたら石上さんに嫌われちゃうよ。私は一生石上さんのこと気にしながら生きていかなきゃいけないの。これじゃ富樫が石上さんに変わっただけじゃない。 야스코는 족쇄가 된 현실이 더욱 두렵게 다가옵니다. 石上は先生のライバルだったんですね。 컴퓨터가 증명한 사색 문제 이론은 아름답지 않다며 직접 손으로 증명해내려는 이시가미에게 깊은 공감과 존경심을 느꼈던 유카와 僕は彼をライバルだと思ったことはないよ。そもそも数学者と物理学者とでは答えにたどり着くまでのアプローチが正反対だ。 그런데 며칠 전 이시가미가 언급했다던 함정 이야기에 근무표를 다시 살펴보던 유카와는 갑자기 새로운 가설이 떠오릅니다. いや君と話がしたい。週末一緒に山に登らないか。 함수 문제를 기하 문제로 보이게 만드는 이시가미의 문제 출제 방식을 이용해 가설을 재설정하고 검증 단계로 돌입한 유카와 警察は君を疑う根拠はほとんど持っていない。疑っているのは君だろう。 이시가미 역시 유카와가 자신이 설계한 문제를 이미 풀었다는 사실을 알고 있습니다. なぜ言わない。君が友達だからだ。 함께 오른 정상에서 의미심장한 말을 꺼내는 이시가미. あの問題を解いても誰も幸せにならないんだ。もう忘れてくれ。もしもし。お宅の郵便受けに手紙を2通入れておきました。私たちが連絡を取り合うのはこれが最後です。中央区日本橋の交番に本件の被疑者を名乗る男が自首してきました。 완벽하게 설계했다지만 혹시 모를 변수까지 판을 만들어 놓았던 이시가미의 결론입니다. あなたは初対面で富樫さんを殺すことを決めてたんですか？もちろん。こたつのコード、バーナー、ナイフは全て部屋にあります。 모든 죄를 혼자 뒤집어 쓰기 위해 그동안 많은 것을 준비해둔 이시가미입니다. 典型的なストーカーだな。どうして嫉妬しようと思ったんですか？あの女が裏切ったからです。石上さんがストーカー行為を受けておられましたか？もし恋愛関係にあるというのならそれはとんでもない裏切り行為である。白い封筒は今後必要になりますから大切に保管してください。茶封筒に入れた手紙は読んだら必ず処分してください。今後のお二人の行動を指示させていただきます。何者かからストーカー行為を受けていたとおっしゃってください。警察からどんな質問を受けても事実だけを語ってください。工藤邦明さんは誠実で信用できる人物だと思われます。石上が殺人を犯すなんてありえないって言ったのは湯川先生でしょ？ 처음 세웠던 이 가설은 사실 오류였습니다. あなたのアリバイは本物でしょう。あなたが富樫慎二を殺したのは12月1日だったからです。そして石上はとてつもない犠牲を払った。 실제 사건이 일어났던 12월 1일로 돌아갑니다. 今から警察に自首します。お母さん、最初殴ったのは私なんだから。警察は信じないと思いますよ。首を絞めながら彼の手を掴むには腕が4本必要です。この子を巻き込みたくないんです。お母さ
야스코와 딸의 완벽한 알리바이를 위해 2일 저녁을 범행 시간으로 설정하고 노숙자를 죽인 이시가미의 설계는 야스코도 몰랐던 그의 범행입니다. 君が殺したのはたとえ姿を消しても誰にも気づかれない存在。おそらくあのホームレスの誰かだ。 실제로 이 일에 죽인 노숙자의 흔적을 토가시의 여관에 남겨놓고 결정적 증거들을 인멸했기에 그가 설계한 알리바이는 완벽했습니다. 幾何の問題と見せかけて実は関数の問題。アリバイトリックに見せかけて実は死体のすり替えだったんだよ。2日続けて午前中学校を休んだのはそのためだ。 하지만 예상치 못한 유카와의 날카로운 개입으로 시간을 끌기보단 자수를 선택하여 끝까지 모녀를 지키고자 합니다. 仮説は実証して初めて真実になる。もう一つの死体が見つかれば実証は可能だ。もうやめよどうしてそこまでして彼女を守る？ 一体何があった？ 이토록 지독하게 헌신할 수 있었던 진실은 자신의 삶에 절망만 남아버린 가혹한 현실 끝에서 햇살처럼 다가온 이웃집 모녀의 따뜻한 미소에 처음으로 행복이란 감정을 느끼게 된 그가 있습니다. よかったらこれつまらないものですけど。石上さん、行ってきます。 옆집 소녀의 평범한 인사조차 커다란 위로가 되었기에 来てくれたんですか。 모녀의 웃음과 행복만이 그의 꿈이 되었던 것입니다. どうか幸せになってください。あなたに幸せになってもらわなければ私の行為は全て無駄になるのですから。石上さん、どうして私なんかのために。私も償います。ごめんなさい。 花岡靖子が殺害を認めました。でも依然として石上は事実を認めていません。科学で証明できないことはさっぱり理解不能なくせに。そんなものがどこにある？ありますよ。例えばあいつはそれほどまで深く人を愛することができたんだ。 비논리의 상징이라 치부했던 사랑이란 감정의 가치에 대해 AX 事乗プラス BX プラス C イコール I。 こんな問題は誰にも解けない。 가설은 필요 없는 이시가미의 증명만 남기며 영화는 끝이 납니다. 2006년 나오키상을 수상한 용의자 X의 헌신은 작품성과 흥행성을 모두 갖춘 독보적인 작가 히가시노 게이고의 작품입니다. 천재들의 대결과 친구로서 고뇌하는 망설임 등의 다양한 심리들을 영화적 기법으로 내밀하게 묘사한 이 영화는 원작에 충실하면서도 독창적인 작품으로 평가받습니다. 山登りは数学に似ている。頂上は一つ。そこに行き着く何通りもの方法から最もシンプルで合理的なルートを見つけ出すか。 모든 현상에는 반드시 원인이 있다고 믿는 물리학자 유카와는 뛰어난 과학적 지식과 논리적인 추리력을 바탕으로 미제 사건 수사에 큰 도움을 주는 인물입니다. 物理学者は観察し仮説を立て実験によって実証していく。 완벽한 알리바이를 마주하며 흥미를 잃어가려는 찰나 石上哲也。 용의자 주변 인물로 떠오른 친구 이시가미의 등장으로 완벽한 알리바이의 설계도를 집요하게 파헤치기 시작하며 사건을 둘러싼 긴장감 넘치는 대결 구도가 펼쳐집니다. しかし数学者は問題をさまざまな角度から見ることによって謎の正体を明らかにしていくわけさ。 이들의 두뇌 싸움이 선사하는 짜릿한 지적 쾌감 이상으로 감성을 자극하는 인간미와 맹점을 찌르는 반전은 관객들의 가슴 한켠에 뜨겁고도 아린 감정을 선사하기도 하는데요. 친구이자 라이벌의 구도는 얼핏 대치 상황으로 보이지만 알고 보면 서로 수싸움을 벌이고 있을 뿐. 실제적인 수사망을 피해 이시가미를 돕는 듯한 유카와의 태도에는 서로에게 짊어진 고독감을 공감하고 걱정해주는 뜨거운 우정이 있었습니다. 隣同士が同じ色になってはいけない。それは4色問題かい？コンピューターを使わずにやるなんてすごいな。君も数学科か？いや僕は物理だ。
소설 속 이시가미와는 전혀 다른 이미지로 흡입력 넘치는 연기를 펼쳐낸 츠츠미 시니치는 어눌하지만 더욱 매력적인 이시가미를 그려냅니다. 유카만 없었다면 큰 변수 없이 묻을 수 있었던 사건이지만 자신의 설계에 틈을 비집고 들어오고 있음을 느낀 이시가미는 야스코와 미사토의 안전을 위해 질에 서두르고 맙니다. 완벽한 설계는 가능하지만 완벽한 은닉은 불가능하다고 판단한 최후의 보루는 자백이었습니다. 스토커로 연기까지 하며 그녀들도 모르는 진짜 살인을 저지를 수밖에 없었던 이유는 야스코와 딸이 경찰의 질문만큼은 진실로 대변할 수 있도록 설정하고 그녀들 대신 죄를 뒤집어 쓸 수 있는 절대적인 참회 명제로 행동의 일관성을 유지하며 명분과 확신을 세우기 위함이었습니다. 君は彼女たちを守るためにもう一つ別の殺人を犯したんだよ。 자신의 인생을 건 비틀어진 헌신에도 오류가 발생되는 현실에 절망만 남아버린 이시가미의 짐승 같은 절규는 야스코의 감정까지는 계산하지 못했던 인간의 한계를 생각하게 합니다. 지금까지 긴장감과 인간미를 넘나들며 몰입하게 만드는 영화 용의자 X의 헌신이었습니다.